మహారాష్ట్రలోని నాందేడ్లో బీఆర్ఎస్ పార్టీ తొలిసారిగా శిక్షణ తరగతులను ప్రారంభించింది. రెండు రోజుల పాటు జరగనున్న కార్యక్రమాన్ని బీఆర్ఎస్ అధినేత కేసీఆర్ జ్యోతి ప్రజ్వలన చేసి ప్రారంభించారు. శిక్షణ శిబిరం నిర్వహించే అనంత్ లాన్స్ వేదిక మొత్తం గులాబీమయమైంది. నాందేడ్ వ్యాప్తంగా కేసీఆర్ కు స్వాగతం పలుకుతూ పెద్ద ఎత్తున స్వాగత తోరణాలు ఫ్లెక్సీలు వెలిశాయి. మహారాష్ట్రలోని మొత్తం 288 అసెంబ్లీ నియోజకవర్గాలకు చెందిన పార్టీ ముఖ్య నాయకులు శిక్షణ శిబిరాలకు తరలివచ్చారు. उनका हमारे पास पूरा लिस्ट होना चाहिए. उसके लिए आपको टैब दिया जाएगा. सैमसंग टैब है ना, वो बताइए टैब का है. कोई एक टैब दे दो, खोलने का जरूरत नहीं. ये टैब आपको हर मतदार संघ के लिए दिया जा रहा है, हर किसी को दिया जा रहा है. आज मेरा भाषण कंप्लीट होने के बाद हम खाना खा लेंगे, फिर इसका भी आपको प्रशिक्षण मिलेगा. इसलिए वहां फोटो खींच सकते हैं जिनको ऑफिस बेरर बना दिया. अब समझिए, मुझे बना दिया किसी गांव में, तो मेरा फोटो रहना चाहिए जरूर. और मेरे पूरे डिटेल फोन नंबर इसमें फॉर्मेट दिया गया है, इसमें ऑपरेट करके. ये इजी है. जो लोग हम लोग मोबाइल फोन यूज कर रहे हैं हर दिन, इसी मामले में ये भी है. ये कोई देख के कोई डरने की जरूरत नहीं है, आराम से इस पे काम कर सकते हैं. ये अब आज आप सीख जाओगे. आज आप कमेटी भी यहाँ बना के दिखाओगे, एक एक कमेटी, हर मतदार संघ वाले एक एक कमेटी बनाओ यहाँ पे, तो ऑटोमेटिक आ जाएगा. कुछ मुश्किल हुआ तो आपके साथ बच्चे रहेंगे, वो उनको अगर साथ लो गाड़ी में तो वो कर देगा काम. कहीं अगर मुश्किल है, आजकल तो ये यूज करने वाले लड़के हमारे पास बहुत है, तो आपके साथ अगर आपको मुश्किल लग रहा है तो काम ना रुक जाए. इसलिए किसी एक लड़का जो अच्छा जानता हो आपके साथ ले लीजिए. समझ गए ना आप लोग? अगर आप अपने आप में कर सकते हो ठीक बात है, जहां नहीं कर सकते हो बताइए. और पूरे दुनिया में भी जहां जहां रूटीन तरीके से उभर के, जिन देशों ने उभर के आउट ऑफ बॉक्स होके काम किया है, वहां बहुत विकास हुआ है. हिमालय के उस पर हमारे से लगा हुआ देश चाइना, हमारे देखते देखते जो हमसे गरीब थे, हमसे कम बजट थे, हमसे कम जीडीपी थे, हमारे आंखों के सामने ही दुनिया का एक प्रबल आर्थिक शक्ति बन गया. ऐसे स्थिति आया कि विदाउट चाइना देर इज नो वर्ल्ड, ऐसी स्थिति आ गई है. और ये बात मैं निसंकोच कह सकता हूं, भारत राष्ट्र समिति एक ऐसी शक्ति है जो जनता को जिताने के लिए हम शपथ आज ले रहे हैं. जनता के जो अपेक्षा, उनके अनुरूप कार्यक्रम बनाने का पूरे भारत में एक पहला पार्टी है जो भारत राष्ट्र समिति है, जिन्होंने तेलंगाना राज्य में जनता को, किसान को जिता के दिखाया है. खाली बातों में नहीं, अपने काम से, अपने दीक्षा से जिता के दिखाया है. आज किसी को इसमें शक करने की जरूरत नहीं है. निस्संकोच आज तेलंगाना मॉडल पूरे भारत में डिमांड हो रहा है. तेलंगाना मॉडल चाहिए हमको पूरे राज्यों में, पूरे भारत में यह नारा गूंज रहा है. जब तक भारत नहीं बदलेगा, जब तक भारत में एक गुणात्मक परिवर्तन नहीं आएगा, यहां कोई काम होने वाला नहीं है. రాష్ట్ర ఆవిర్భావ దశాబ్ది ఉత్సవాలను 21 రోజుల పాటు ఘనంగా నిర్వహించాలని మంత్రివర్గం నిర్ణయించింది. ముఖ్యమంత్రి కేసీఆర్ అధ్యక్షతన నూతన సచివాలయంలో తొలిసారి మంత్రివర్గ సమావేశం జరిగింది. సుమారు 3 గంటల పాటు జరిగిన కేబినెట్ భేటీలో పలు కీలక నిర్ణయాలు తీసుకున్నారు. మంత్రివర్గ సమావేశంలో తీసుకున్న నిర్ణయాలను వెల్లడించిన మంత్రి హరీష్ రావు, కుల వృత్తులను బలోపేతానికి ఆర్థికంగా చేయూతనిచ్చేలా విధి విధానాలను రూపొందించాలని గంగుల నేతృత్వంలోని సబ్ కమిటీ ఏర్పాటు చేస్తున్నట్లు తెలిపారు. 111 జీవో ఎత్తివేత, రాష్ట్ర వ్యాప్తంగా 38 డిఎంహెచ్ఓ పోస్టులు మంజూరు గత 9 సంవత్సరాల కాలంలో తెలంగాణ రాష్ట్రం సాధించిన అద్భుత విజయాలను 21 రోజుల పాటు ఆయా వర్గాల ప్రజల అందరి భాగస్వామ్యం చేత అన్ని నియోజకవర్గ కేంద్రాల్లో 21 రోజుల పాటు సంబరాలను జరపాలని, ఈ విజయోత్సవాలను జరపాలని చెప్పి
నిర్ణయం కుల వృత్తులను నమ్ముకొని జీవిస్తా ఉన్నారో వారిని మరింతగా ముందుకు తీసుకుపోవాలని వృత్తులను కాపాడాలని ఆర్థికంగా బలోపేతం చేయాలని చెప్పి గౌరవ మంత్రివర్యులు బీసీ సంక్షేమ శాఖ మంత్రివర్యులు గంగుల కమలాకర్ గారి అధ్యక్షతన ఒక సబ్ కమిటీ క్యాబినెట్ సబ్ కమిటీని ఈ రోజు ఫామ్ చేయడం జరిగింది. విశ్వ బ్రాహ్మణులు నాయి బ్రాహ్మణులు రజకులు మేధరి కుమ్మరి ఈ తదితర వృత్తి కులాల వారికి ఆర్థిక చేయూతను అందించడానికి విధి విధానాలను వెంటనే ఫైనల్ చేయాలని చెప్పి ముఖ్యమంత్రి గారు ఆదేశించడం జరిగింది. ఒక్కొక్కరికి 1 లక్ష రూపాయల వరకు ఆర్థిక సహాయం అందించే విధంగా వారికి ఏ రకంగా అందించాలి ఎంత త్వరితగతిన గ్రౌండ్ చేయాలి సబ్సిడీ పోర్షన్ ఎంత ఇవన్నీ విధి విధానాలను కూడా తొందరగా ఫైనల్ చేసి దశాబ్ది ఉత్సవాల సందర్భంగా వీటి పంపిణీని ప్రారంభించాలని చెప్పి కూడా ఈ రోజు కేబినెట్ నిర్ణయం తీసుకోవడం జరిగింది. పూర్తిగా ఎత్తివేస్తూ ప్రభుత్వం ఈ రోజు నిర్ణయం తీసుకోవడం జరిగింది. 111 జీవో పరిధిలో దాదాపు 84 గ్రామాల ప్రజలు అనేక రోజులుగా ప్రభుత్వాలను డిమాండ్ చేస్తా ఉన్నారు. ఇవాళ హైదరాబాద్ చుట్టూ అన్ని గ్రామాలు చక్కగా అభివృద్ధి పథంలో దూసుకుపోతా ఉంటే మరి మేము 111 పరిధిలో ఉన్నట్టు పెట్టడం వల్ల మా గ్రామాలు అభివృద్ధికి దూరంగా ఉన్నాయని వారు ఎంతో కాలంగా డిమాండ్ చేస్తా ఉన్నారు. హెచ్ఎండిఏ పరిధిలో ఉన్నటువంటి భూములకు ఏ రకమైన విధి విధానాలు వర్తిస్తాయో ఇప్పుడు 111 జీవో పరిధిలో ఉన్న 84 గ్రామాల ప్రజలకు కూడా అవే విధి విధానాలు వర్తించాలని చెప్పి కేబినెట్ నిర్ణయం తీసుకోవడం జరిగింది. రాబోయే రోజుల్లో కొండపోచమ్మ నుంచి కాళేశ్వరం జలాలతోని ఇటు మూసీని గండిపేట హిమాయత్ సాగర్ ని కూడా లింక్ చేయాలని చెప్పి ముఖ్యమంత్రి గారు ఆదేశించడం జరిగింది. అంటే కాళేశ్వరం జలాలతో లింక్ చేసి అటు మూసీని కూడా స్వచ్ఛమైనటువంటి మూసీగా మార్చాలని గండిపేట హిమాయత్ సాగర్ లకు కూడా ఈ కాళేశ్వరం జలాలతో లింక్ చేయాలని చెప్పి కూడా మనం ప్రభుత్వం నిర్ణయించుకున్నాం. సమకూర్చుకోవడానికి మరి ప్రభుత్వం తరఫున గ్యారంటీ కూడా ఇస్తూ ఈ రోజు కేబినెట్ నిర్ణయం తీసుకోవడం జరిగింది. విఆర్ఏలకు సంబంధించి శతాబ్ది ఉత్సవాల సందర్భంగా విఆర్ఏలందరినీ రెగ్యులరైజ్ చేయాలని చెప్పి గౌరవ ముఖ్యమంత్రి గారు ఈ రోజు కేబినెట్ లో నిర్ణయం తీసుకోవడం జరిగింది. ముఖ్యంగా ఈ విఆర్ఏలను మరి రెవెన్యూ డిపార్ట్మెంట్ లో ఎవరన్నా కొంతమంది గ్రామానికి ఒకరు ఉండాలనా దీంట్లో మరి ఇరిగేషన్ డిపార్ట్మెంట్ లో ఎంతమంది అవసరం ఉంటారు లేదా మున్సిపాలిటీస్ లో ఎంతమంది అవసరం ఉంటారు ఇదంతా కూడా ఆ విఆర్ఏ అసోసియేషన్స్ తోని కన్సర్న్ డిపార్ట్మెంట్స్ తో చర్చించి విధి విధానాలను వెంటనే ఫైనల్ చేయాలని చెప్పి సిసిఎల్ఏ నవీన్ మిట్టల్ గారిని ఈరోజు కేబినెట్ ఆదేశించడం జరిగింది. మన వనపర్తిలో జర్నలిస్ట్ భవనానికి 10 గుంటల స్థలాన్ని ఈరోజు కేటాయిస్తూ జర్నలిస్ట్ అసోసియేషన్ బిల్డింగ్ కోసం 10 గుంటల స్థలాన్ని కేటాయిస్తూ కూడా కేబినెట్ నిర్ణయం తీసుకోవడం జరిగింది. అదేవిధంగా ఖమ్మంలో జర్నలిస్టులందరికీ హౌస్ సైట్స్ ఇవ్వడానికి 23 ఎకరాల స్థలాన్ని కేటాయిస్తూ ఖమ్మం జర్నలిస్ట్ కోఆపరేటివ్ సొసైటీకి ఈ 23 ఎకరాల స్థలాన్ని కేటాయిస్తూ కూడా ఈరోజు ప్రభుత్వం నిర్ణయం తీసుకోవడం జరిగింది. ఈ 10 పోస్టులను కంట్రోలర్ ఆఫ్ ఎగ్జామినేషన్ గాని డెప్యూటీ కంట్రోలర్ గాని సెక్యూరిటీ ఆఫీసర్ గాని కొంత ప్రత్యేకంగా దాన్ని బలోపేతం చేయాలనే ఉద్దేశంతో 10 పోస్టులను తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్ కు ఈ రోజు మంజూరు చేస్తూ కేబినెట్ నిర్ణయం తీసుకోవడం జరిగింది. కర్ణాటకలో కాంగ్రెస్ ది గెలిపే కాదంటూ బీజేపీ కాపాడేందుకు సీఎం కేసీఆర్ ప్రయత్నిస్తున్నారని పిసిసి అధ్యక్షులు రేవంత్ రెడ్డి ఆరోపించారు. గాంధీ భవన్ లో ఏర్పాటు చేసిన మీడియా సమావేశంలో ఆయన మాట్లాడుతూ బీజేపీ బీఆర్ఎస్ వేర్వేరు కాదని మరోసారి పునరుద్ఘాటించారు. కర్ణాటక ఫలితాలను పట్టించుకోవాల్సిన అవసరం లేదని సీఎం కేసీఆర్ చెప్పడమే ఇందుకు నిదర్శనమన్నారు. క్షణికావేశంలో కాంగ్రెస్ ను వీడిన వారందరూ తిరిగి రావాలని రేవంత్ రెడ్డి కోరారు. మా భర్త వ్యతిరేకులు కూడా కర్ణాటక ప్రజలు ఇచ్చిన తీర్పును అభినందించారు. మమతా బెనర్జీ గారు అవును ఈ సందర్భంలో నరేంద్ర మోడీని ఎదుర్కోవాలి అని అంటే కాంగ్రెస్ పార్టీతో కలిసి పనిచేయాలి, అవసరమైన మేరకు మేము కాంగ్రెస్ పార్టీతో కలిసి పనిచేస్తామని కూడా వెస్ట్ బెంగాల్ ముఖ్యమంత్రి గారు మమతా బెనర్జీ గారు ప్రకటించారు. చంద్రశేఖరరావు గారి నుంచి మేము అదేం ఆశిస్తలేము, కాంగ్రెస్ పార్టీని అభినందించాలని కూడా మేము కోరుకుంటలేము. కానీ కర్ణాటక ప్రజలు ఇచ్చిన తీర్పును అభినందించి ప్రజలు ప్రజాస్వామ్యాన్ని కాపాడడానికి ఒక గొప్ప నిర్ణయం తీసుకున్నారు, తీర్పు ఇచ్చిందని చంద్రశేఖరరావు గారు చెప్పిన ఉంటే ఎవరైనా చంద్రశేఖరరావు గారిని అభినందించి ఉండేటోళ్ళు, అభినందించకపోయినా తిట్టుండేవాళ్ళు కాదు. ఎన్నికల ఫలితాలు వచ్చిన మొదటి రోజు కూడా బండి సంజయ్ ఇదే మాట చెప్పాడు, కర్ణాటక ఫలితాలు పెద్దగా వాటిని పని లేదు,
కర్ణాటక ఫలితాలు తెలంగాణ మీద ప్రభావితం చూపించవు తెలంగాణ రాష్ట్రంలో ప్రజల తీర్పు వేరే విధంగా ఉంటది అని పండిసంజయ్ గారు మొదట చెప్పారు సరిగ్గా 4 రోజుల తర్వాత చంద్రశేఖర్ రావు గారు కూడా వచ్చి కర్ణాటక ఫలితాలు తో పట్టించుకోవాల్సిన పని లేదు ఆ ఫలితాలను పెద్దగా పరిగణలోకి తీసుకోవాల్సిన అవసరం లేదు అక్కడ నరేంద్ర మోడీ గారి ఓటమిని గుర్తించడానికి కూడా చంద్రశేఖర్ రావు గారు మనసు ఒప్పుకోలేదు అంటే దీని వాటి ఏమర్థమవుతుంది వేల కోట్ల రూపాయలు కొల్లగొట్టడం కర్ణాటకలో బీజేపీ చేసిందే తెలంగాణలో చంద్రశేఖర్ రావు చేస్తున్నది ఇదే అక్కడ 40% కమిషన్ తీసుకునే సర్కారును ప్రజలు బొందబెడితే ఇక్కడ 30% కమిషన్ తీసుకునే టిఆర్ఎస్ సర్కారును బొందబెట్టడానికి ప్రజలు సిద్ధమవుతున్నారని తెలిసి ఈ రోజు ఒకే తాణులోని ముక్కలం ఒకే చెట్టు ఆకులం మేము ఒకరినొకరు ఇబ్బంది పెట్టుకుంటే ఇతరం ముంగుతామని మనం గుర్తించడమే చంద్రశేఖర్ రావు కాంగ్రెస్ పార్టీకి నిన్న వ్యతిరేకంగా మాట్లాడిండు అందుకే ఈ తెలంగాణ రాష్ట్రంలో బీజేపీని బీఆర్ఎస్ వేరుగా చూడొద్దు మోడీ కేసీఆర్ వేరు వేరు కాదు 2014 2018 లో కలిసి ఉండి ఎన్నికలు పోటీ చేసి రెండుసార్లు గెలిచినాము ఈసారి ప్రభుత్వ వ్యతిరేకత పూర్తి స్థాయిలో ఉంది కాబట్టి ప్రభుత్వ వ్యతిరేక ఓట్లను చీల్చడం కోసం విడిపోయినట్టుగా నాటకం ఆడి ఎన్నికల్లో నెగ్గాలని ఏదైతే కుట్ర చేస్తున్నాడో కర్ణాటక ఎన్నికలలో బీజేపీని గెలిపించడానికి మోడీ ప్రయత్నం చేస్తే జేడీఎస్ని గెలిపించడానికి కేసీఆర్ ప్రయత్నం చేశాడు తెలంగాణ ప్రజల సొమ్మును కొల్లగొట్టి లక్ష కోట్ల అక్రమ సంపాదనలో కొన్ని వందల కోట్లు కర్ణాటకలో ఖర్చు పెట్టి కాంగ్రెస్ ను ఓడించి జేడీఎస్ ను గెలిపించి హంగ్ అసెంబ్లీ తీసుకొచ్చి చక్రం తిప్పాలనుకుండు చక్రం తిప్పాలనుకున్న చంద్రశేఖర్ రావు గారికి టిఆర్ఎస్ కు కర్ణాటక రాష్ట్రంలో నడుములు విరిగినాయి అక్కడి ప్రజలు కేసీఆర్ నడుములు విరగొట్టి తీర్పు ఇచ్చిండ్రు ఈ ఓటమి కర్ణాటకలో మోడీ కేసీఆర్ ది బీజేపీ కోసం మోడీ పనిచేసిండు జేడీఎస్ కోసం కేసీఆర్ పనిచేసిండు ఈ ఇద్దరు ఆలోచనలను విధానాలను ఒకే విధంగా ఉన్నాయని కర్ణాటక ప్రజలు గుర్తించి ఈ రెండు పార్టీలను కర్ణాటకలో ఓడించి స్పష్టమైన మెజారిటీతోని కాంగ్రెస్ పార్టీని గెలిపించిండ్రు ఈ సేవలకు గుర్తింపుగా వాలంటీర్లకు సేవా పురస్కారం ఏపీ ప్రభుత్వం నిర్వహిస్తున్న విషయం తెలిసిందే కాగా ఈ రోజు తాజాగా వరుసగా 3వ ఏడాది గ్రామ వార్డు సచివాలయాల పరిధిలో వాలంటీర్లకు సేవామిత్ర సేవారత్న సేవా వజ్ర అవార్డుల ప్రదానోత్సవ కార్యక్రమం చేపట్టారు విజయవాడ A+ కన్వెన్షన్ సెంటర్లో ఈ కార్యక్రమాన్ని లాంఛనంగా నిర్వహించారు ఈ వేడుకకు సీఎం వైఎస్ జగన్మోహన్ రెడ్డి ముఖ్య అతిథిగా హాజరయ్యారు ఈ మేరకు ఉత్తమ వాలంటీర్లకు సేవామిత్ర సేవారత్న సేవా వజ్ర పురస్కారాలను ప్రదానం చేసి సత్కరించారు ముందుకు వచ్చిన 266,000 మంది ఈ వాలంటీర్ల మహాసైన్యం ఈ వ్యవస్థే వాలంటీర్ వ్యవస్థ మనందరి ప్రభుత్వంలో పేదలకు మంచి చేయాలి అని తపన తాపత్రయంతో దాదాపుగా 25 సంక్షేమ పథకాలకు లబ్ధిదారులను ఎంపిక చేసే విషయంలో కులం చూడకుండా మతం చూడకుండా ప్రాంతం చూడకుండా వర్గం చూడకుండా చివరికి వారు ఏ రాజకీయ పార్టీకి ఓటు వేశారు అన్నది కూడా చూడకుండా అర్హత మాత్రమే ప్రామాణికంగా ఎక్కడా కూడా లంచాలు లేకుండా ఎక్కడా కూడా వివక్ష చూపకుండా ప్రతి పేదవాడికి మంచి చేయాలి అని తపన తాపత్రయంతో అడుగులు వేస్తా ఉన్న ఒక గొప్ప సైన్యం మీ జగనన్న పెట్టుకున్న నమ్మకం మీరు అని చెప్పడానికి కూడా గర్వపడతా ఉన్నా నందమూరి తారక రామారావు జీవితం రాజకీయ రంగంలో విశేషమైందని వ్యవసాయ శాఖ మంత్రి నిరంజన్ రెడ్డి అన్నారు ప్రజా ఆకాంక్షలను త్వరగా గ్రహించి వాటిని నెరవేర్చి చూపించిన నాయకుడు ఎన్టీఆర్ అని కొనియాడారు
శృతిలయ ఆర్ట్స్ అకాడమీ సిల్వెల్ కార్పొరేషన్ ఆధ్వర్యంలో హైదరాబాద్ రవీంద్ర భారతిలో నిర్వహించిన ఎన్టీఆర్ శత జయంతి నటశేఖర కృష్ణ దర్శకరత్న దాసరి నారాయణరావుల జయంతి వేడుకలకు మంత్రి నిరంజన్ రెడ్డి ముఖ్య అతిథిగా హాజరయ్యారు. ఎన్టీఆర్కు కల్మిషం రాజకీయం ఎత్తుజిత్తులు ఏమీ లేవని ప్రజలకు మేలు జరిగే నిర్ణయాలు తీసుకోవడంలో మరో ఆలోచన చేసేవారే కాదని పేర్కొన్నారు. ఎన్టీఆర్ను తండ్రిగా గురువుగా భావించిన మాజీ సభాపతి మధుసూదనాచారికి ఎన్టీఆర్ స్ఫూర్తి పురస్కారం ఇవ్వటం సముచితంగా ఉందని నిరంజన్ రెడ్డి అన్నారు. ఏది లేకుండా తన సహజ స్పందనలతో ప్రజా జీవితంలోకి అట్లా వచ్చేసి ఒక తరంగం లాగా ఈ దేశంలో వేళ్ళూనుకుని మాకు ఎదురేలేదు అనుకునేటువంటి ఒక రాజకీయ వ్యవస్థను ఇట్లా కూకటి వేళ్లతో లేపి ప్రజాబలంతో అవతలి విసిరేసి ఈ దేశంలో ఒక ప్రాంతీయ పార్టీ కూడా జాతీయ స్థాయిలో ప్రతిపక్ష పాత్ర పోషించగలదని మొదటిసారి రుజువు చేసినటువంటి మహానుభావుడు చంద్రబాబు. అదేవిధంగా రాజకీయాలలో చదువుకున్నటువంటి వాళ్ళని ఆర్థిక ఇతరత్ర అంగబలం అర్ధబలం గొప్పగా లేని వాళ్ళు సమాజం పట్ల వాళ్ళకి అవగాహన ఉంటే చాలు, ప్రజల పట్ల చిత్తశుద్ధులు ఉంటే చాలు, వాళ్లను ఏరి కోరి వాళ్ళని శాసనసభ్యులుగా పార్లమెంట్ సభ్యులుగా మంత్రులుగా అవకాశాలు ఇచ్చి వాళ్ళ ఎదుగుదలకు ఎంతో దోహదం చేసినటువంటి వారు. కొనుగోలు చేసిన ధాన్యాన్ని కొనుగోలు కేంద్రాల నుంచి తరలించడం లేదని, లారీలు రాక ఇబ్బందులు పడుతున్నామని రైతులు ఆవేదన వ్యక్తం చేశారు. మెదక్ జిల్లా చేగుంట మండలం మకరాజుపేటలో ధాన్యం కొనుగోలు కేంద్రంలో కొనుగోలు చేసిన ధాన్యాన్ని తరలించేందుకు లారీలు రావటం లేదని రైతులు రోడ్డుపై బైఠాయించి రాస్తారోకో ఒక కార్యక్రమం చేపట్టారు. దీంతో వాహనాలు రోడ్డుకి ఇరువైపులా భారీగా నిలిచిపోయాయి. దీంతో ప్రయాణికులు ఇబ్బందులు ఎదుర్కొన్నారు. అనంతరం రైతులు మాట్లాడుతూ అకాల వర్షానికి తడిసిన ధాన్యానికి సైతం ఇప్పటికీ నష్టపరిహారం రాలేదని, వచ్చిన కొద్దిపాటి ధాన్యాన్ని కొనుగోలు కేంద్రాల్లో విక్రయిస్తే లారీలు రాక ఇబ్బందులు పడుతున్నామని ఆవేదన వ్యక్తం చేశారు రైతులు. కొనుగోలు చేసిన ధాన్యాన్ని తరలించకపోవడంతో వర్షం వస్తే ధాన్యం తరిచిపోయే అవకాశం ఉందని, లారీలు రాక చాలా ఇబ్బందులు పడుతున్నామన్నారు. ఇప్పటికైనా అధికారులు స్పందించి లారీలు తీసుకువచ్చి తమ ధాన్యాన్ని రైస్ మిల్లులకు తరలించాలని కోరుతున్నారు. వేసవి పంట కాలంలో వివిధ కారణాల వల్ల రైతులు నష్టానికి గురయ్యారు. రకరకాల రోగాలు వాటిని అన్నింటిని అభినందించి పంట పండించిన తర్వాత కొనుగోలు కేంద్రాలలో కేంద్రాలు ఆలస్యంగా ప్రారంభించడం జరిగింది. ఆ తర్వాత మళ్ళీ 4 రోజులకు 5 రోజులకు కూడా ఏదో ఒక రకమైన ప్రయత్నం వల్ల లారీలు రావడం జరుగుతుంది. ఎక్కడి ఎక్కడి నుంచి వర్షాల వల్ల కూడా విపరీతమైన నష్టం ఇవ్వరకు జరిగింది. గత 2-3 రోజుల నుంచి లారీలు రావడం లేదు, మన కాంటాలు కూడా పెట్టడం లేదు. లారీలు రాగా అనేక ఇబ్బందులు అవుతున్నాయి. మళ్ళా లారీలు రోడ్డు మన పొలం కాడ నుంచి రైతు తీసుకుంటే 500 రూపాయలు, ప్లస్ వీకెండ్ తీసుకుంటే 500 రూపాయలు, ఒక క్వింటల్కు 50 రూపాయలు అమ్మాలి. అనేక ఇబ్బందులు పడుతున్నాం. లారీలు వస్తాయి, అనేక సమస్యలు పరిష్కరిస్తాయి, పరిష్కారం అవుతాయి. ఇది వెంటనే స్పందించి గవర్నమెంట్ స్పందించి వెంటనే లారీలు పంపించగలదని మనం చేస్తున్నాం. మైనంపల్లి సోషల్ సర్వీస్ ఆర్గనైజేషన్ ద్వారా ఎన్నో రకాల సేవా కార్యక్రమాలు చేపట్టడం జరుగుతుందని, తల్లిదండ్రులు లేని పిల్లలకు ఒక్కొక్కరికి 25,000 రూపాయల చొప్పున ఫిక్స్డ్ డిపాజిట్ బాండ్లను అందించడం జరిగిందని చినశంకరంపేట సర్పంచ్ రాజిరెడ్డి అన్నారు. చినశంకరంపేట మండల కేంద్రంలో గ్రామానికి చెందిన మేడి నర్సింహులు కూతురు వివాహానికి మైనంపల్లి సోషల్ సర్వీస్ ఆర్గనైజేషన్ చైర్మన్ డాక్టర్ మైనంపల్లి రోహిత్ ఆర్థిక సహాయంతో పంపిణీ చేసిన పుస్తే మటలను స్థానిక సర్పంచ్ రాజిరెడ్డి చేతుల మీదుగా నర్సింహులకు అందజేశారు. అనంతరం సర్పంచ్ రాజిరెడ్డి మాట్లాడుతూ మైనంపల్లి సోషల్ సర్వీస్ ఆర్గనైజేషన్ ద్వారా ఎన్నో రకాల సేవా కార్యక్రమాలు చేపట్టడం జరిగిందని, తల్లిదండ్రులు లేని పేద పిల్లలకు ఒక్కొక్కరికి 25,000 రూపాయల చొప్పున ఫిక్స్డ్ డిపాజిట్ బాండ్లను అందించడం జరుగుతుందన్నారు. అదేవిధంగా గ్రామాల్లో మంచినీటి ప్లాంట్లను ఏర్పాటు చేసి ప్రజలకు మంచినీరు అందించడం జరుగుతుందన్నారు. గతంలో మైనంపల్లి హనుమంతరావు ఎమ్మెల్యేగా ఉన్న రోజుల్లో గ్రామాల్లో నీతి ఎద్దడిని గుర్తించి ప్రజలకు త్రాగునీరు అందించి వాటర్ మ్యాన్గా పేరు తెచ్చుకోవడం జరిగిందని, రాబోయే రోజుల్లో మెదక్ నియోజకవర్గం ప్రజలకు ఆయనకు వెన్నంటే ఉంటామని, నియోజకవర్గ ప్రజలంతా కూడా ఆయనకే మద్దతు ఇస్తామని తెలిపారు. ఈ కార్యక్రమంలో స్థానిక సర్పంచ్ రాజిరెడ్డితో పాటు బీఆర్ఎస్ మండల ఉపాధ్యక్షులు రమేష్ గౌడ్ నర్సింహులు పాల్గొన్నారు. మైనంపల్లి సోషల్ సర్వీస్ ఆర్గనైజేషన్ ఆధ్వర్యంలో శంకరంపేటలో మేడి నర్సింహులు కూతురు పెళ్లికి పుస్తే మట్టిని పంపిణీ చేయడం జరిగింది. మరి పేదింటి ఆడబిడ్డకు ఒక అన్నగానో నేనమ్మగానో మరి తన సహాయం మరవలేనిది. తప్పకుండా వచ్చే రోజుల్లో మెదక్ కాన్స్టిట్యూన్సీ ప్రజలు తనకు బ్రహ్మరథం పట్టవలసిన అవసరం ఉన్నది. యూత్ ఐకాన్గా పనిచేస్తూ గతంలో కూడా తన తండ్రి గారు మైనంపల్లి హనుమంతరావు గారు సోషల్ సర్వీస్గా వాటర్ మీన్గా గుర్తింపు తెచ్చుకున్నారు. మరి ఎన్నో విద్యా సంస్థలు మంచి చేపించి పేద విద్యార్థులకు ఒక అన్నగా ఆసరగా ఉండి మరి అన్ని రకాలుగా సహాయ సహకారాలు అందించారు. మరి మెదక్ ప్రజలందరం కూడా మైనంపల్లి వెనుకనే ఉంటాం. మైనంపల్లి సేవలు ఇవరడి కాదు, గత 23 సంవత్సరాల నుంచి
నిరంతర ప్రక్రియగా మైనంపల్లి సేవలు మరి కొనసాగిస్తూనే ఉన్నారు. మరి తప్ప కూడా మేము కూడా అంతా కూడా మైనంపల్లి ఎమ్మెల్యే ఉంటాం. మరి భవిష్యత్తులో ప్రజలు తమ నిర్ణయం తీసుకుంటారు అవకాశం వచ్చినప్పుడు. ధాన్యం కొనుగోలు కేంద్రాలు ఏర్పాటు చేసి కొనుగోలు చేసిన ధాన్యాన్ని తరలించేందుకు లారీలు రాక ఇబ్బందులు కావడంతో చిలశంకరంపేట మండల కేంద్రంలోని స్థానిక బస్టాండ్ సమీపంలో చేగుంట మెదక్ రహదారిపై రైతన్నలు ఆందోళన కార్యక్రమం చేపట్టారు. సుమారు గంట పాటు రాస్తారోకో నిర్వహించి ధాన్యానికి నిప్పంటించి నిరసన చేపట్టారు. లారీలు తీసుకువచ్చి ధాన్యాన్ని తరలించే వరకు ఆందోళన విరమించేది లేదని, చైర్మన్ వచ్చి హామీ ఇచ్చే వరకు జరిగేది లేదని భీష్మించి కూర్చున్నారు. విషయం తెలుసుకున్న స్థానిక పోలీసులు తహసీల్దార్ మహేందర్ సంఘటనా స్థలానికి చేరుకుని ఆందోళన కారణను శాంతింపచేసి ఆందోళన విరమింపచేశారు. సుమారు గంట పాటు రాస్తారోకో చేయడంతో భారీగా వాహనాలు నిలిచిపోయాయి. అనంతరం రైతులు మాట్లాడుతూ అకాల వర్షానికి నష్టపోయిన రైతులకు సైతం నష్టపరిహారం చెల్లించలేదని, దిగుబడి వచ్చిన కొద్దిపాటి ధాన్యాన్ని కొనుగోలు కేంద్రాలకు తీసుకువస్తే కొనుగోలు చేయటం లేదని, లారీలు రాక ధాన్యం కాంటాలు కూడా చేయటం లేదని ఆవేదన వ్యక్తం చేశారు. ఇప్పటికైనా అధికారులు స్పందించి వెంటనే లారీలను తీసుకువచ్చి రైతులు పండించిన ధాన్యాన్ని రైస్ మిల్లులకు తరలించాలని కోరుతున్నారు. లారీలు వస్తలేవు, ఆ లారీలు నింపుతలేరు. మేము మీకే వర్షాలు పడి నష్టమైపోయినాం రైతులము. రైతు బంధు చేస్తామని రైతు బంధు లేదు, ఏది లేదు. నష్టపరిహారం ఇవ్వలేరు, మాకు లారీలు ఇప్పిస్తామని తెప్పిస్తలేరు, ఏది చేస్తలేరు. అందుగురించే మేము ధర్మం చేయవలసి వస్తుంది. ఏర్పాటు చేసిండు కాంటలు అయితే లేవు, వస్తలేవు, లారీలు వస్తలేవు. అవి ఐదు రోజులకు ఒక లారీ అంటున్నాడు, ఐదు రోజులకు ఒక లారీ వచ్చే వరకు ఇక్కడనే అయిపోతున్నాయి. వాటి మొత్తం కాంటలే బంద్ అవుతున్నాయి. వాళ్ళకి ఇట్లా అమలు చేసిన వాళ్ళకి వెళ్ళిపోతాంటున్నారు. వాళ్ళకి పడతలు పడతలేదని వాళ్ళకి వెళ్ళిపోతాడు. రైతు మొత్తం మొలకలు వచ్చి నాశనమైన ఇంత వరకే, ఇప్పుడు ఇట్లా ఎండి సన్నగా మొత్తం జీరో వస్తున్నది. మ్యాచర్ వేస్తున్నారు, జాలి పట్టం అంటున్నాడు. ఆ జాలి ఇట్లా జాలి ఎక్కడ జాలీలా, ఎక్కడ జాలి లేవు. శంకరపేట జాలి పెడతా అంటున్నాడు. ఆ జాలి ఇట్లా పడుతున్నాము. ఆ జాలీలు ఒక్కటే జాలి ఉన్నది. ఆ జాలి పడడానికి ఇట్లా రైతులకు ఇబ్బంది అవుతుంది. రైతులకు కాడ వేసి అది తప్పేసుకోమంటున్నాము. తప్పేసుకోమన్నా కానీ తరగబోతుంది అని పోతుంది అని చెప్పేసి డైరెక్టర్ చైర్మన్ ఏది పట్టించుకుంటాడు. మా బాధ మొన్న దాచి అన్ని మొలకలు వచ్చినాయి, మొన్న దాచి మొన్న అన్ని మొలకలు వచ్చినాయి. మళ్ళీ ఇప్పుడు వర్షాలు చదువుతా రెడీ ఉందా, మళ్ళీ వర్షాలు అవకాశం ఉంది. మా బాధ ఎవరు చెప్పుకోవాలి? చైర్మన్ పట్టించుకుంటలేరు, డైరెక్టర్ పట్టించుకుంటలేరు, ఎవరు పట్టించుకోదు? ఎందుకు మళ్ళా రైతే రాజు మాట్లాడతారు. అవినాష్ రెడ్డి తన ఇంట్లో నుంచి సీబీఐ కార్యాలయానికి బయలుదేరి వస్తుండగా మార్గమధ్యమంలో తన తల్లి ఆసుపత్రిలో చేరినట్లు సమాచారం వచ్చిందని ఆయన తరపు న్యాయవాది మల్లారెడ్డి తెలిపారు. విచారణకు హాజరు కాలేనంటూ అవినాష్ రెడ్డి రాసిన లేఖను సీబీఐ అధికారులకు లాయర్ అందజేశారు. మధ్యలో దింపేసి ఆయన వెళ్ళిపోయినారు. మెసేజ్ వచ్చిన వెంటనే వాళ్ళ ఫాదర్ కూడా హాస్పిటల్ ఉన్నారు, జ్యుడిషియల్ కస్టడీలో ఉంటారు. సో ఇంకెవరు అటు చూసుకుని వెళ్ళారు, అందుకని ఒకడే కుమారుడు కాబట్టి ఆయన ఒకరే చూసుకోవాలి కాబట్టి ఈ పరిస్థితుల్లో ఆయన వెళ్ళిపోవాల్సి వచ్చింది. భావించి మధ్యలో 4-5 కిలోమీటర్లు వచ్చిన తర్వాత ఆన్ ది వే ఇన్ఫర్మేషన్ వచ్చింది కాబట్టి ఆయన వెళ్ళిపోయి మమ్మల్ని దింపేసి మీరు ఇక్కడ ఇన్ఫర్మేషన్ ఇవ్వండి, ఆయన మెసేజ్ కూడా పెట్టినారు. ఆల్రెడీ మెసేజ్ చేరిపోయింది సీబీఐ వాళ్ళకు. కాబట్టి మేము పర్సనల్గా మళ్ళీ ఒకసారి చెప్పాలనే ఉద్దేశంతో మేము సీబీఐ ఆఫీస్కి ఇప్పుడు రావాల్సి జరిగింది. అది వాళ్ళ ఇష్టం, వాళ్ళు ఎప్పుడు ఇస్తే అప్పుడు మేము అటెండ్ అయ్యేదానికి రెడీగా ఉన్నాం. వాళ్ళు ఎప్పుడు నోటీస్ ఇచ్చినా మేము అటెండ్ అయ్యడానికి రెడీ ఉన్నాం. ఈ పరిస్థితిలో రాలేకపోయిన కారణం చెప్పి మళ్ళీ టైం అడిగేదానికి వచ్చింది. ఈ రోజు ఒక్కరోజు అడుగుతున్నాము. వాళ్ళు ఏం డిసైడ్ చేస్తే దాని ప్రకారం ఆ కండిషన్ బట్టి ఏముంది మనం చెప్పలేం కదా. ఎన్ని రోజులు ఏమి హాస్పిటల్ ఉంటుంది? ఆన్ ది వే వచ్చేటప్పుడు మేము 10:30కి బయలుదేరినాము. 5 కిలోమీటర్స్ వచ్చిన తర్వాత ఈ ఆన్ ది వే మధ్యలో ఇన్ఫర్మేషన్ వచ్చింది. ఆ పరిస్థితుల్లో ఆయన పులిందర పోవాల్సి వచ్చింది. హార్ట్ ప్రాబ్లము, ప్రేయర్ చేస్తుంది. ప్రేయర్ చేస్తుంటే కళ్ళు తిరిగి పడిపోయింది. ఏం ప్రాబ్లం ఏంటంటే హార్ట్ ప్రాబ్లం అని చెప్పారు. హాస్పిటల్ అడ్మిట్ చేసి కాల్ చేసినారు. పులివెందుల హాస్పిటల్. హైదరాబాద్ బషీర్బాగ్ లోని సైబర్ క్రైమ్ పోలీస్ స్టేషన్ ముందు స్వప్నలో కాంప్లెక్స్ క్యూనెట్ బాధితుల ఆందోళనకు దిగారు. బాధితులు చేపట్టిన ఆందోళనకు ఆమ్ ఆద్మీ పార్టీ తెలంగాణ శాఖ కోర్ కమిటీ సభ్యుడు డాక్టర్ సుధాకర్ మద్దతు తెలిపారు. 2 నెలలు గడుస్తున్నా తమకు న్యాయం చేయలేదని బాధితులు ఆవేదన వ్యక్తం చేశారు. ఎక్కువ లాభాలు వస్తాయని ఒకరికొకరు వద్ద 2 లక్షల నుంచి 5 లక్షలు కట్టించుకుని మోసం చేశారని వాపోయారు. సైబర్ క్రైమ్ పోలీస్ స్టేషన్ చుట్టూ గత 2 నెలలుగా తిరుగుతున్న ఎవరూ పట్టించుకోవటం లేదని ఆందోళనకు దిగారు. అనే కంపెనీలో జాయిన్ అయ్యాం ఫస్ట్. సో దానికన్నా ముందే దీనికి
పెద్ద హిస్టరీ ఉంది, బట్ అదంతా మాకు ఏం తెలియనియలేదు ఫస్ట్ ఫస్ట్. సో తెలియనియకపోతే మేము అందరం కలిసి జాయిన్ అయినాం. అంటే బీటెక్ తర్వాతకి డిగ్రీ తర్వాతకి ఏం లేవు కదా బయట జాబ్ చేయండి, గవర్నమెంట్ ఏం ప్రొవైడ్ చేస్తలేదు కదా. సో అని చెప్పేసి మేమేమో సొంతంగా ఒకటి స్టార్ట్ చేసుకున్నామని చెప్పేసి క్యూనెట్ లో జాయిన్ అయిపోయినాం. అది ఎట్లా జాయిన్ అయినాం అంటే 160,000 నియర్లీ 300,000 దాకా కట్టించుకొని జాయిన్ చేసారు. అంటే ఇట్ మీన్స్ ఇంత ప్రాఫిట్ వస్తుంది, వారం వారకి ఇంత ప్రాఫిట్ వస్తుంది అని చెప్పేసి మాట్లాడారు. 15,000 20,000 ప్రూఫ్స్ కూడా చూపిస్తారు వాళ్ళు. అంటే ఇంత సంపాదించినాం, ఇన్ని కార్లు కొన్నాం, ఇంత విల్లాలు కట్టినాం అని చెప్పేసి ప్రూఫ్స్ చూపించారు. డాక్యుమెంట్స్ చూపించేసరికి మేము అంతా నమ్మినాం, ఎందుకంటే చదువుకున్న వాళ్ళం కదా, డాక్యుమెంట్స్ ఒక్కటే చూసి నమ్మినాం. గవర్నమెంట్ సపోర్ట్ ఉంది కదా, గవర్నమెంట్ వాళ్ళని నడుస్తున్నాం అని చెప్పేసి నాకు కూడా ఇట్లా ఆశ పెట్టించి ఇట్లా జాబ్స్ ఇస్తారు వాళ్ళు అని చెప్పారు. క్యూనెట్ అనేది అప్పటికి ఎంకరేజ్ చేసిన ఫైట్ కూడా చేసినా ఆల్రెడీ ఇదంతా ఫేక్ అని చెప్పేసి. అయితే ఒక లాయర్ కృష్ణ అనుకుంటా, కృష్ణ అని లాయర్ అంటే అడ్వకేట్, ఆయన తీసుకొచ్చి ఆయన ఏమేమో ప్రూఫ్ చేసి తీసుకొని వచ్చిండు. అయితే సర్జన అనేది ఆయన సస్పెండ్ చేసినాం, మేమే మేమే చేసినాం కూడా అట్లా క్రియేట్ చేసిండు. అదంతా ఫేక్ అనే అనుకున్నాను నేను అప్పటికి చెప్పిన ఫైట్ చేసినా కూడా. ఆయన కూడా వీళ్ళు లోపలనే ఉంచుకొని డ్రామాలు ఆడారు అందరికి చెప్పకుండా. ప్లస్ ఇదేంటంటే ఇంకోళ్ళతో డిస్కస్ చేయొద్దు మనం ఈ మ్యాటర్, ఇట్లా జరుగుతుంది ఇంకోళ్ళతో మాట్లాడినారు. ప్రాసెసింగ్ అనుకుంటే ఒక టీమ్ చేస్తారు. అంత ముందుకి క్యూనెట్ కంపెనీ మొత్తం ఇది గోల్మాల్ కంపెనీ అని చెప్పి సజ్జనార్ గారు దాదాపు అంతకుముందు 3-4 సంవత్సరాల క్రితమే ఆయన పేపర్ స్టేట్మెంట్ ఇవ్వడం జరిగింది. అప్పుడు కొంత ఈడీ రైడులు చేసి దాన్ని మూశారు. అంతకుముందు గోల్డ్ క్రెస్ట్ పేరు మీద కొన్ని 100 కోట్ల రూపాయలు వసూలు చేశారు. కానీ ఇది మళ్ళీ కొత్త పేరుతోటి కొత్త దాంతో రావడం జరిగింది. దాంట్లో ఇప్పుడు ఇక్కడ మీరు చూస్తున్నంత నిరుద్యోగులే వీరందరికి కూడా. ప్రభుత్వం తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత అందరూ ఇంటికొక ఉద్యోగం వస్తే ఇంటికి ఉద్యోగం వస్తుంది, మాకు కూడా ఒక ఉద్యోగం వస్తుందని ఆశపడ్డ వాళ్లే. కానీ ఆ ఉద్యోగం రాకపోయేటప్పటికీ ఇటువంటి క్యూనెట్ కంపెనీలు లాంటి మోసపూరిత కంపెనీలు ఉద్యోగాలు ఇస్తామని ప్రలోభ పెడితే వాటికి మోసపోయిన వారే. దీనికి బాధ్యత ప్రభుత్వానిదే. నల్గొండ జిల్లాలో మున్సిపల్ కౌన్సిల్ సమావేశాన్ని బహిష్కరించారు అధికార వీఆర్ఎస్ పార్టీ కౌన్సిలర్లు. ఆఫీస్ ముందు నల్ల బ్యాడ్జీలతో నిరసనకు దిగారు. అభివృద్ది పనుల్లో చైర్మన్ కమిషనర్ ప్రోటోకాల్ పాటించడం లేదంటూ ఆగ్రహం వ్యక్తం చేశారు. కౌన్సిలర్లు కొద్ది రోజుల క్రితం వార్డులో అభివృద్దికి సంబంధించిన శిలా ఫలకాలను ప్రారంభించారు. ఎమ్మెల్యే నోముల భగత్ అయితే 1వ వార్డు నుంచి 6వ వార్డు వరకు శిలా ఫలకాలపై తమ పేర్లు పెట్టకపోవడంపై కౌన్సిలర్లు ఆగ్రహం వ్యక్తం చేశారు. నేత అయినటువంటి డేగల నాగశిరీష పేరు లేకపోవడం వల్ల ఈరోజు మేము మీటింగ్ని నల్లటి బ్యార్జీలతో నిరసన తెలిపి మీటింగ్ బాయ్కాట్ చేయడం జరిగింది. దీనికి సమీకారులు ఎవరైనా కానీ కలెక్టర్ గారు వెంటనే స్పందించి అధికారుల మీద బాధ్యతారహితమైన యాక్షన్ తీసుకోవాల్సింది కోరుతూ వెంటనే తిరిగి మరో శిలాఫలకం డేగల నాగశిరీష పేరును ప్రింట్ చేయించి పెట్టవలసిందిగా మేము డిమాండ్ చేస్తున్నాం. దళిత కౌన్సిలర్ అయిన ఆమె పేరు పెట్టబడడం చాలా బాధాకరం. అదేవిధంగా ఒక గిరిజనుడైన 1వ వార్డు కౌన్సిలర్ పేరు పెట్టకపోవడం, 6వ వార్డు మహిళ దళిత కౌన్సిలర్ అయిన ఆమె పేరు పెట్టకపోవడము చాలా బాధాకరంగా ఉంది. మరి మేము దళితులము, ఆ రోజు ఈరోజు కూడా కారు గుర్తుకే నమ్ముకొని ఉండి మా మహిళా కౌన్సిలర్లను కూడా మేము గెలిపించుకోవడం జరిగింది. అయినా కానీ శిలా ఫలకాలపైన మా దళిత మహిళ హరిజన గిరిజనుల పేర్లు లేకపోవడం చాలా బాధాకరం. దీనిపైన తీవ్రంగా ఖండిస్తూ వారి పేరు దక్షిణమే పెట్టి ఆ అధికారి ఎవరైతే ఉన్నారో, కాంట్రాక్ట్ ఎవరైతే ఉన్నారో వారి పైన ఉన్న కమిషనర్ ఇమినెంట్గా యాక్షన్ తీసుకోవాలని టీఎంఆర్పిఎస్ నాయకుడు ఆదాస్ విక్రమ్ మాదిగా